Huijak koktwmani bisingtwi kwraksal horo Semoli Bazarni Ringwell amchaio manjakha 300 kotra brown sugar, 240 bokol phekjaknai capsule, 52 packets yaba tablet tei bukcha 900 drugs kotra. Patimungo khoroknwi drugs baniya khlainairokno romkha NCC thanani police. Haste gwnangwino salbrumno khwlaijagwi tongo anti drugs raid. Abo hai kheno kwraksal horo Rajakhor Agulini Gwala Basti, Indranagar, GB Bazar tei Samli Bazar amchaio phekjaknai manwi naitukmungo ongkhorkha NCC thanani police. Abo hai kheno kwraksal horo Samli Bazarni Ringwell amchaio manjakha 300 kotra brown sugar, 240 bokol phekjaknai capsule, 52 packets yaba tablet tei bukcha 900 drugs kotra. Hatio aboni hatida lakh kainwini slaibo kwbang wngnai. Patimungo khoroknwi drugs baniya khlainairokno romkha NCC thanani police. Romjaknairok wngkha Sanjoy Debnath tei Ajay Kumar Deb. Borokni logio tai sobo sobo kwrwngjak tong, abono chaitugwi naitugwi tongo police. Actually, আপনারা জানেন, আমাদের রাজ্যব্যাপী anti drugs Raid চলছে। তো তারই অঙ্গ হিসেবে আমরা আজকে এনসিসি থানাধীন বিভিন্ন এলাকাতেই আমরা রেইড করি, anti drugs Raid. গোয়ালা বস্তিতে, জিবি বাজার, ইন্দ্রনগর, শ্যামলী বাজার, বিভিন্ন এলাকাতে রেইড করি। পরবর্তীতে আমরা গোপন তথ্য একটা সংবাদ পাই যে শ্যামলী বাজার রিং ওয়েল এলাকাতে দুজন ড্রাগস ডিলারের মধ্যে huge quantity of drugs নিয়ে লেনদেন হবে। সেই অনুযায়ী আমরা ওত পেতে থাকি এবং যখনই আমরা লক্ষ্য করলাম যে তারা একটা অটো গাড়ি সহ তারা ওই ড্রাগস নিয়ে লেনদেন করছিল, ওই টাইমেই আমরা দুজন ড্রাগস পেডলারকে আমরা আটক করি এবং তাদের হেফাজত থেকে আমরা ইয়াবা ট্যাবলেট উদ্ধার করি 52 নোজ, স্পাজমোফ্লেক্সিবন প্লাস ক্যাপসুল প্রায় 240টা, brown sugar vial, plastic vial 300টা, MT vial, brown sugar MT vial 900টা এবং মোবাইল ফোন উদ্ধার করি নয়টা মোবাইল ফোন। এবং এগুলি আমরা সিজ করি, সিজ করে থানাতে নিয়ে এসেছি এবং ওদের বিরুদ্ধে একটা এনডিপিএস আইনে একটা স্পেসিফিক একটা কমপ্লেন নিয়ে আমরা তদন্ত শুরু করছি। আসামির নাম? দুজন ধরেছি, একজনের নাম সঞ্জয় দেবনাথ আর একজন অজয় কুমার দেব। তাদের কোথায় থেকে আটক করা হলো? শ্যামলী বাজার। তারা কি স্বীকার করেছে তারা এটার সাথে জড়িত আছে? কতদিন ধরে করছে এরকম? তারা অনেকদিন ধরেই, দীর্ঘদিন ধরেই এরা ওই ব্যবসার সঙ্গে যুক্ত। তাদের হাতে নাতে ধরা হয়েছে। প্রাথমিক তদন্তে কি ওদের সাথে আর কারো কি লিঙ্ক রয়েছে, কিছু কি পাওয়া গেছে? হ্যাঁ, এটা আমরা দেখছি, ওরা ইন্টারোগেশন করছি, এটা তদন্ত সাপেক্ষে আমরা এখন নাম এস্টাবলিশ করছি না, বলছি না। এগুলার বাজার মূল্য কত হবে? উদ্ধারকৃত সবগুলি ড্রাগসের বাজার মূল্য 2 লক্ষাধিক টাকা হবে। NDPS Act kerongwi FIR naharwi srangsalo borokno Hangkor Dorbar nogo tisaka police. Rajakhor Agulini simi Pranobni kokthum, Chini Khorang. প্রণাম নেবেন মিশ্র বাবু। আরে প্রণাম টনামকে মারো গুলি, তোমার থেকে প্লাই নিয়ে আমাকে এখন কাঁদতে হচ্ছে, তার উপর আমার গিন্নিরও চোট লাগলো। মিশ্র বাবু, ওই দিন আমি আমার বিশেষ দূরবীন দিয়ে দেখলাম, আপনার গিন্নি যখন বাজারে সবজি কিনতে যাচ্ছিল, তখন একটি কালো বেড়াল ওনার রাস্তা কাটলো। এই জন্যেই তো আপনার প্লাইটা ভেঙে গেল মশাই। অশুভ তো হওয়ারই ছিল। এখন ভুগুন। পরবর্তী কলার আপনিও হতে পারেন। আর যদি আমি বলি আপনি রাত্রিবেলায় নখ কাটছিলেন বলে আপনার প্লাই খারাপ হয়ে গেল, তাহলে? সত্যি কথা বলতে কি, যদি আপনি প্লাই স্টোরি থেকে প্লাই কিনতেন, তাহলে আপনাকে আজ এই দুর্দিনটা দেখতে হতো না।